안녕하세요. TV 홈닥터 더 나은 클리닉 아나운서 박혜진입니다. 여름이 되면 정말 무덥고 습해서 금세 땀이 나고 지치고 또 축 처지고 이렇습니다. 그래서 이럴 때일수록 건강 정보를 더 많이 들으시고 건강을 챙기셔야 할 텐데요. TV 홈닥터 더 나은 클리닉과 함께 하시면서 건강 꼭 챙기시길 바랍니다. 자, 오늘 함께 해주실 분들 소개해드리겠습니다. 먼저 서유원 아나운서. 네, 오늘도 알찬 건강 정보 얻어가시라고 저 서유원이 함께하겠습니다. 네. 자, 오늘 주제 관련한 건강 정보 전해주실 선생님 소개해드리겠습니다. 김현식 내과 전문의 모셨습니다. 안녕하세요. 내과 전문의 김현식입니다. 유익한 건강 정보 전달해드리겠습니다. 네. 자, 여름만 되면 유난히 여름을 타고 더위를 타는 분들이 계시거든요. 그래서 여름은 너무 싫다 하시는 분들 있는데 두 분은 좀 더위를 타시는 편인가요? 저는 더위를 정말 많이 타는 편이라서 많이 타요? 네, 여름만 되면 너무 힘들어요. 아, 그렇구나. 이렇게 좀 마르신 분들은 보통 추위를 많이 타서 안 그럴 줄 알았는데 선생님은 어떠세요? 네, 저는 뚱뚱해서 더위를 많이 타고 땀을 많이 흘리는 편입니다. 아, 꼭 그렇게 제가 그런 답변을 원한 건 아니었지만 어쨌든 더위를 이렇게 참기 어려워하시는 분들이 참 많이 계십니다. 저는 사실 더위보다는 추위를 좀 많이 타고 여름에는 오히려 냉방병 때문에 좀 고생을 하는 편인데 자, 오늘은 또 어떤 건강 정보와 함께 하실지 TV 홈닥터 더 나은 클리닉 본격적으로 시작해 보겠습니다. 자, 오늘 주제 만성 기침입니다. 우리가 흔히 감기 걸렸을 때 혹은 좀 비염 같은 알레르기가 있을 때 기침을 하게 되는데 어떤 경우에 선생님 만성 기침이라고 하는 건가요? 예, 기침이 오랫동안 지속이 되면 만성 기침이라고 합니다. 보통 기간을 따져서 나누는데 3주 미만일 때 급성 기침, 3주에서 8주 정도 되면 아급성 기침, 그다음에 8주 이상 되었을 때 만성 기침이라고 합니다. 네. 그러면 기침이 2달 이상 지속이 되면 만성 기침이다라고 하셨는데 만성 기침도 질환으로 볼 수가 있나요? 만성 기침은 증상이기 때문에 하나의 질환으로 생각되지는 않습니다. 하지만 기침이라는 증상은 외래에서 가장 흔하게 보는 증상 중에 하나이고 오래된 기침으로 병원에 내원하는 경우가 정말 많습니다. 기침 안에는 많은 질환들이 숨어 있기 때문에 이런 부분은 임상적으로 중요한 증상이 되겠습니다. 근데요, 선생님, 우리가 흔히 아는 그냥 콜록콜록 하는 정도의 기침이 아니라 누가 봐도 저러다 어떻게 되는 거 아닐까 싶을 정도로 가슴이 아플 정도로 통증을 느낄 정도로 하는 그런 기침을 보게 되는데 그렇게 따지면 만성 기침이 조금 위험한 거 아닌가 이런 걱정도 들거든요. 어떤가요? 대부분의 기침은 위험한 증상이랑 연관되지는 않습니다. 하지만 지속적으로 기침을 하는 경우에 일상생활에 제한이 생기고 삶의 질이 감소할 수 있습니다. 심한 기침은 대화를 못하게 한다거나 그렇죠. 식사를 못하게 하거나 체중이 빠진다거나 불면증이 생기거나 할 수도 있습니다. 결핵에 의한 만성 기침은 방치했을 경우에 주변 사람들을 전염시킬 수도 있고 네. 자체적으로도 폐를 파괴해서 심한 경우에는 객혈 같은 경우 사망까지 이르게 할 수가 있습니다. 또한 흔하진 않지만 폐암의 초기 증상이기도 하고 기침이 지속된다면 병원에 방문하시는 것이 좋겠습니다. 네. 저는 기침이라고 해서 단순히 감기 정도 생각했거든요. 그러니까요. 근데 쉽게 봐서는 안 되거든요. 그렇죠. 네. 굉장히 무섭게 들리기도 하는데 네. 감기의 대표 증상이 기침이니까. 근데 우리가 알고 있는 단순 감기에 의한 기침과 또 다른 질환을 동반하고 있는 기침, 여기에는 분명히 어떤 차이점이 좀 있을 것 같거든요. 기관과 증상으로 구분을 해볼 수가 있습니다. 바이러스에 의한 단순 감기 같은 경우는 보통 3주 이내면 호전이 되기 때문에 그 앞서 말씀드린 것처럼 그 이상으로 지속적으로 기침이 있다 그러면은 다른 원인이 있는지 살펴봐야 됩니다. 네. 기침 이외에 열이 난다거나 가래가 심하다거나 숨이 찬다거나 체중이 빠지는 등과 같은 증상들이 동반된다면 다른 질환을 반드시 감별하는 게 좋겠습니다. 사실 요즘 기침하면 이게 코로나19 증상인가 의심하시는 분들이 많을 것 같은데 그렇죠. 혹시 병원을 찾는 분들도 코로나19 관련해서 좀 많이들 물어보시나요? 예, 처음에는 그런 걱정으로 오시는 분들이 많았습니다. 원래 코로나 바이러스도 감기 바이러스 중에 하나이기 때문에 이게 증상으로는 구분을 할 수가 없거든요. 다만 초창기에는 접촉력과 발열 정도를 가지고 코로나 검사를 더 해야 되는가 이런 거를 구분을 해드렸지만 네. 본인이 걱정되면 이미 보건소에서 검사를 하고 오셔서 외래에서 저 코로나인가요? 이렇게 물어보지는 않습니다.
말씀해 주신 것처럼 이게 단순 감기에 의한 기침인 것인지 아니면 다른 질환 때문에 생긴 기침인 것인지는 기침을 하는 기간 그리고 어떤 증상에 따라서 구분을 할 수 있을 것 같은데 사실 환자들이 기침에 대해서 좀 오해하는 부분들이 있죠. 예, 기침은 원래 호흡기계 보호 목적으로 하는 정상적인 반사입니다. 그렇기 때문에 기도 내로 유해 물질이 들어오는 것을 방지하고 폐나 기관지에 존재하는 해로운 물질을 제거하는 작용을 합니다. 네. 따라서 한두 번 한다거나 짧은 기간 동안 기침을 한다고 그것을 병이라고 생각해서 걱정하실 필요는 없겠습니다. 네. 자, 그러면 오늘 주제인 이 만성 기침 왜 생기는 건지 그 원인부터 좀 살펴볼까요? 보통 우리가 기침을 했을 때 쉽게 의심하는 감기라든가 기관지염 등의 같은 증상은 대부분 3주 이내에 없어지는 경우가 많습니다. 하지만 8주 이상 오래 지속되는 기침이라는 것은 쉽게 저절로 호전되는 경우가 드물기 때문에 결국은 병원에 내원을 하게 됩니다. 만성 기침의 제일 흔한 원인으로는 상기도 기침 증후군, 위식도 역류질환, 결핵, 천식 등이 있고 이 밖에도 만성 기관지염이나 혈압약에 의한 기침, 기관지 확장증, 흡연 등에 의해서도 일어날 수가 있습니다. 그러면 같은 기침 증상이라도 원인에 따라서 이제 치료법이 달라진다고 볼 수 있을까요? 네, 그렇습니다. 그래서 만성 기침은 원인 감별이 가장 중요하고 원인에 따라서 치료를 해야 됩니다. 그래서 오늘은 만성 기침의 대표적인 원인 4가지에 대해서 집중적으로 이야기해 드리겠습니다. 네, 4가지 원인이 있는데 그 첫 번째 만성 기침의 원인 뭐 어떤 걸로 설명해 주시나요? 예, 첫 번째는 상기도 기침 증후군입니다. 가장 흔하게 만성 기침의 원인으로 지목이 되고 있고 외래로 오시는 분들 중에 절반이 이 질환으로 진단돼서 치료를 하고 있습니다. 상기도 기침 증후군요. 네. 예. 과거에는 후비로 증후군으로 불렸고요. 코 또는 부비동에서 흘러나온 분비물이 인후부를 자극해서 생기는 질환입니다. 개인적으로는 좀 명칭이 생소한데 이 상기도 기침 증후군 이거는 왜 생기는 건가요? 네, 비염이나 부비동염, 비인두염과 연관되어서 발생을 합니다. 비강이라든가 부비동에서 흘러내려가는 분비물들이 인후부를 자극해서 증상이 생겨나게 되는데 목 뒤로 흘러내리는 느낌이라든가 목 뒤에 이물감이라든가 목이 간지럽다거나 콧물, 코막힘, 쉰 목소리 등이 동반될 수가 있습니다. 인후부 쪽의 염증이라든가 자극에 의해서 예민해진 경우에도 발생을 할 수가 있는데 이러한 경우에는 콧물이라든가 목 뒤로 흘러내리는 특징적인 증상이 없을 수도 있습니다. 저는 그 만성 기침의 원인을 잘 구별해야 된다라고 아까 하셨는데 이 상기도 기침 증후군 이거는 어떻게 진단을 하게 되나요? 먼저 가슴이나 얼굴 쪽에 엑스레이를 찍습니다. 그래서 가슴 엑스레이로 폐렴이라든가 결핵 등의 질환을 먼저 감별을 하게 되겠고요. 얼굴 쪽에 엑스레이를 통해서 비염이라든가 부비동염 이런 부분을 진단을 합니다. 이러한 검사와 병력 청취를 자세히 해서 다른 질환들이 의심이 되지 않는다면 진단을 하게 되겠습니다. 만약에 이게 원인이다라고 진단을 받으면 치료를 그럼 어떻게 들어가요? 주로는 비염에 준해서 치료를 합니다. 상기도 기침 증후군이라고 하지만 이제 외래에서 환자분들께 설명할 때는 상기도 기침 증후군입니다, 후비로 증후군입니다 이런 식으로 말씀드리지는 않고요. 어차피 잘 생소하기 때문에 네. 비염입니다, 만성 비염이 있고 그런 부분에 의해서 분비물이 넘어가서 자극을 해서 기침을 하셨습니다라고 네. 설명을 드립니다. 네, 네. 그래서 당연히 치료도 비염에 준해서 치료를 하게 되겠고요. 항히스타민 제제나 국소 스테로이드 제제, 비충혈 완화제 등을 사용하고 이 외에도 생활 패턴이라든가 환경의 개선이 많이 중요합니다. 그렇다면 이 상기도 기침 증후군 환자들이 지켜야 될 생활 습관 어떤 게 있을까요? 먼지가 많은 환경을 피하시고 차가운 공기를 피하시는 게 좋습니다. 알레르기가 있는 물질이 있다면 적극적으로 회피를 하셔야 되고 기침을 자주 하는 것은 인후부에 염증을 일으켜서 감각을 예민하게 만들 수 있기 때문에 피하는 것이 좋겠습니다. 따뜻한 물을 수시로 섭취해서 목 뒤에 이물질을 제거해 주시는 것이 좋겠습니다. 네. 아까 제가 여름이 되면 이제 더위를 호소하기도 하지만 냉방병 때문에 고생하시는 분들도 있다고 했잖아요. 그러면 사실 냉방병은 거기에서 오는 그 인공적인 차가운 바람이 뭐 먼지와 실내 공기와 섞여가지고 사실은 그렇게 좋지는 않은 것 같은데 그로 인해서 이렇게 만성 기침으로까지 가는 분들도 네, 있으신가요? 충분히 가능합니다. 그런 환경 개선도 좀 필요하겠네요. 네, 그러면. 에어컨을 너무 직접적으로 쐬시지 않는 것이 좋고요. 네. 주무실 때도 너무 에어컨을 계속 쬐면 습도가 내려가면서 다른 알레르기성 비염이라든가 다른 원인이 됩니다. 네.
자, 만성 기침의 그럼 두 번째 원인 살펴볼까요? 예, 두 번째는 결핵입니다. 결핵은 대표적인 전염병으로 우리나라에서 아직도 유병률이 높은 질환입니다. 그대로 두면 가족이라든가 주변 지인한테 전염을 시킬 수 있고 치료하지 않고 오래 방치하면 폐를 파괴해서 영구적인 합병증을 만들고 사망에 이르게 할 수 있습니다. 네. 그러면 만성 기침의 다른 원인이랑 어떻게 구별하면 될까요? 가슴 엑스레이로 먼저 진단을 하게 됩니다. 다만 가슴 엑스레이에서 전형적인 모양이 안 보이고 초기 같은 경우에는 기관지염과 구별이 안 될 수가 있습니다. 또한 이전에 폐에 염증이 있어서 흔적들이 남아 있다면 그런 부분에 가려서 보이지 않는 경우도 있습니다. 네. 이런 경우에는 CT라든가 객단 검사를 추가로 해서 진단을 하게 됩니다. 그러니까 사실 결핵 발병률이 현대에는 상당히 많이 줄었잖아요. 그런데도 결핵균이 있을 경우에는 이렇게 만성 기침 증상으로 갈 수가 있다 이건데 아까 검사 중에 객담 검사도 하신다고 하셨잖아요. 네. 그러니까 객담이라는 거는 가래인데 어떤 식으로 그 검사를 하는 거예요? 예, 가래를 뱉어서 가래의 균이 결핵균인지를 확인하는 검사입니다. 네. 염색을 해서 현미경으로 펴서 보는 도말 검사랑 몇 주 이상 특수 배지에 키워서 균을 보는 배양 검사로 나누어집니다. 그렇다면 CT 그리고 객담 검사로 결핵이 원인이다라고 나오면 어떤 치료가 이루어지나요? 네, 폐에 공동의 유무라든가 병의 진행 정도, 결핵균의 내성 상태에 따라서 치료가 좀 다릅니다. 기본적으로는 결핵균이 가래에서 안 나올 때까지 대략 2주 정도의 그 격리 기간이 필요하게 되겠으며 이후에 약물을 표준 사제 약물을 치료를 하게 되는데 2개월간 집중 치료 기간이라고 해서 사제 약물을 사용하고 이후에 이 두 가지나 세 가지 약물을 통해서 한 4개월간 치료를 유지하게 됩니다. 이게 결핵으로 인한 예를 들어 이 만성 기침이다 하면 사실 결핵은 전염성이 또 강하기 때문에 네. 예, 이런 경우는 좀 더 주의를 해서 좀 살펴봐야 될 것 같다는 생각이 듭니다. 만성 기침의 대표적인 원인들에 대해서 지금 살펴보고 있는데요. 두 가지 알아봤죠. 상기도 기침 증후군, 또 결핵까지 살펴봤습니다. 세 번째 원인은 뭘까요? 예, 세 번째 원인은 역류성 식도 질환입니다. 흔히 역류성 식도염이라고 두 분도 많이 들어보셨죠? 네. 네, 저도 많이 들어봤는데 이 역류성 식도염이라고 하면 뭐 속쓰림이나 또 가슴 통증 이런 게 생각이 나거든요. 근데 이게 만성 기침이랑 연관이 있는지는 전 몰랐어요. 네, 위산이 직접 후두를 자극한다거나 위액이 미세하게 기도로 넘어가거나 역류에 의해서 식도 하부 점막에 기침 수용체에 자극이 되면은 기침이 유발될 수가 있습니다. 네. 그러니까 그 역류성 식도염으로 인한 기침은 그러니까 흔히들 감기로 인한 기침하고는 조금 다르게 약간 마른 기침처럼 나오는 건가요? 예, 약간 건조한 기침이 나기도 하고요. 네, 속쓰림이라든가 역류 증상들이 있으면은 좀 더 쉽게 진단이 가능하게 되겠습니다. 그러면 이 역류성 식도 질환에 의한 만성 기침은 진단을 어떻게 할까요? 일단은 방금 말씀드렸던 대로 예. 속쓰림 증상이 있으면 네네. 이제 더 쉽게 진단이 되지만 네. 이런 거 없이 목에 이물감이라든가 쉰목 소리만 나는 경우도 있습니다. 이런 경우에는 상기도 기침 증후군과 구분 자체가 어려울 수 있는데 위내시경 등을 해서 위식도 접합 후에 특징적인 모양을 본다든가 위산 분비 억제제 등을 먼저 사용을 해봐서 증상이 네. 호전되는지를 관찰할 수도 있습니다. 그렇군요. 제 주변에도 이 역류성 식도염 앓고 계신 분들이 좀 있거든요. 근데 병원에 가면 꼭 생활 습관을 개선하라고 하신대요. 맞아요. 예. 이건 어떻게 될까요? 네, 치료는 위산분비 억제제랑 장운동 촉진제 등의 약물 치료도 있지만 가장 중요한 게 생활 습관의 개선이 되겠습니다. 금주라든가 금연, 카페인이나 탄산음료 금지. 이 중에 카페인은 우리 일상생활에 많이 들어와 있는데 커피라든가 껌, 초콜릿, 홍차, 녹차, 그다음에 피곤할 때 먹는 각종 드링크에 많이 들어있어서 이런 부분을 전부 피하시는 게 좋겠고요. 감귤류 등의 과일이라든가 주스 등도 일으킬 수가 있고 약간 신맛 나는 산도가 맞습니다. 높은 음료를 피하라고 또 하더라고요. 고지방 음식 등도 피하시는 게 좋습니다. 네. 또 식사하시고 1시간 이내 바로 눕는다면 역류 증상이 생기실 수가 있고요. 주무시기 한 2-3시간 이내에 야식 등을 좀 피하는 게 좋겠습니다. 저처럼 배가 좀 나와 있는 경우라면 압력이 높아지면서 역류가 많이 일어날 수 있기 때문에 열심히 운동을 해서 복부 압력을 낮춰주면 역류 증상이 호전이 됩니다. 선생님 그 정도 아니신 것 같은데 아까 처음부터 저도 이렇게 몸집이 있어서 더위도 많이 타고 뭐 그러신다고 하셨는데
사실 이 역류성 식도염은 뭐 현대인의 질병으로 워낙에들 많이 앓고 있고 사실 저도 경험이 있거든요. 그래서 출출할 때 야식 먹는 걸 금해라. 그리고 카페인, 커피 섭취를 줄여라. 뭐 이게 가장 큰 주문이었던 것 같아요, 선생님들이. 자, 만성기침의 원인, 상기도 기침증후군, 또 결핵으로 인한 만성기침, 그리고 역류성 식도염까지 알아봤고요. 아까 4가지라고 하셨으니까 마지막 원인 한번 살펴볼까요? 네, 마지막 원인은 천식입니다. 그 천식이라고 하면 숨쉬기 어려운 질환 말씀하시는 거잖아요. 그럼 만성기침도 그 증상 중에 하나인가요? 예, 그 증상 중에 하나고 천명음, 쌕쌕 소리를 동반하는 전형적인 천식이 있는 반면에 기침만 존재하는 기침형 천식도 있습니다. 이러한 기침형 천식들은 마른 기침이라든가 발착성 기침 등의 증상들이 있고 알레르기라든가 운동, 찬 공기, 기침에 의해서 악화되기도 합니다. 아니, 그러니까 천식은 이제 기관지 질환 중에 하나잖아요. 그러면은 천식의 경우에는 좀 진단 방법이 조금 달라질 수도 있겠네요. 천식 진단 방법과 다르지는 않고 기관지 천식이랑 기침형 천식이 다르지는 않고 똑같이 하는데 주로 천식의 진단 방법인 폐기능 검사를 통해서 진단을 하고 있습니다. 네. 폐기능 검사라고 하니까 뭔가 무섭기도 한데 좀 자세히 설명해 주실 수 있을까요? 폐기능 검사는 호흡기로 들이마시고 내쉬는 공기의 양과 속도를 측정하는 검사로서 폐활량이라든가 기도 폐쇄 정도를 확인하기 위한 검사입니다. 천식이라든가 만성폐쇄성 폐질환, 간질성 폐질환 같은 질환의 진단이라든가 병의 정도를 파악할 수가 있고 수술 전에 폐기능 검사를 해서 폐기능을 평가할 수도 있습니다. 간단한 검사고 기본적인 폐기능 검사는 5분에서 10분 정도면 끝나니까 어렵지 네. 않습니다. 그러면 이렇게 이제 기침을 동반하는 천식의 경우에는 어떻게 치료를 보통 하시나요? 일반적인 천식의 치료와 다르지 않는데 흡입 스테로이드제와 같은 약물 치료를 한다거나 알레르기 물질이나 환경이 있는 경우에는 그 부분을 적극적으로 회피하시도록 말씀을 드립니다. 자, TV 홈닥터 더 나은 클리닉 오늘 주제 만성 기침입니다. 자, 지금부터는 서유원 아나운서가 우리가 다 이야기하지 못한 궁금증을 좀 해결해 주실까요? 네, 질병에 대한 크고 작은 궁금증 속 시원하게 풀어드리겠습니다. 그 기침한 지 오래됐는데 이게 폐렴이 될 수도 있는 건가요? 예, 그 질문 외래에서 굉장히 많이 듣는 네. 질문인데 기침은 증상이고 폐렴은 질환이기 때문에 사실 기침을 오래 한다고 해서 폐렴이 되지는 않습니다. 다만 가벼운 감기 등으로 시작을 해서 몸을 요양을 하고 잘 치료를 해야 되는데 네. 그런 관리를 못하는 경우에는 폐렴으로 진행하는 경우가 있을 수가 있습니다. 그리고 이 흡연이랑 만성기침 뭔가 연관이 있을 것 같아요. 그건 굉장히 밀접할 것 같아요, 왠지. 네, 혹시 간접 흡연도 이 만성기침의 원인이 될 수가 있을까요? 예, 간접 흡연도 호흡기계에 영향을 주기 때문에 비염이라든가 천식, 만성폐쇄성 폐질환을 당연히 만성기침을 일으킬 수가 있습니다. 네. 그러면 가래를 동반한 기침 그리고 마른 기침이 있잖아요. 이 두 개는 어떻게 다른 건가요? 가래를 동반한다는 것은 호흡기계에 분비물이 많다는 이야기가 됩니다. 폐렴이라든가 결핵 등 감염성 질환들을 조금 더 시사할 수가 있기 때문에 위험도가 약간 더 올라갈 수는 있습니다. 네. 하지만 비염이라든가 부비동염 이런 부분도 목 뒤에 분비물이 내려오면 가래처럼 있기 때문에 그 가래가 동반된다고 반드시 위험한 증상이라고까지 말씀할 수는 없겠습니다. 그렇다면 만성기침 예방법은 있을까요? 기침은 예방법이 없습니다. 다만 만성 기침은 원인이 있는 만큼 원인까지 진행하지 않도록 기침이 3주 이상 진행이 된다면 병원에 방문해서 그 부분을 확인을 하고 치료를 받으신다면 만성 기침까지 진행을 하지는 않겠습니다. 아니, 그러면 좀 예방을 뭐 할 수가 없다면 일상생활에서 조금이나마 어떤 생활 개선? 네. 뭐 이런 게 좀 필요할 수도 있을 것 같은데 아까 잠시 언급을 해주셨지만 조금 더 자세하게 이야기를 해주신다면요. 만성 기침을 예방할 수는 없지만 기침을 예방하거나 예. 줄일 수 있는 방법은 있습니다. 알레르기가 있다면 해당 물질을 회피하는 게 제일 먼저입니다. 일반적으로 먼지가 많거나 자극성 물질이 많은 환경을 피하시는 게 좋습니다. 너무 건조하거나 차가운 공기를 조심을 해야 되고 환절기라든가 겨울에 공기가 너무 건조하다면 집에 가습기 같은 것으로 습도 유지를 하는 것이 좋습니다. 항상 물을 준비해서 목이 건조해지지 않게 수시로 조금씩 드시는 것이 좋습니다. 네. 목에 걸린 느낌이 들면 기침으로 억지로 뱉어내려고 하지 마시고 조금씩 물을 먹어서
씻어내거나 삼킨다는 느낌으로 접근하시면 기침을 줄일 수가 있습니다. 사실 사람들이 목에 뭔가 좀 이물감이 있는 것 같고 간질간질하면 일부러 기침을 막 하는 경우가 있는데 그걸 좀 뱉어내거나 이렇게 하기보다는 물로써 조금 잔잔하게 잠재운다. 그게 더 나은 방법이라는 말씀이시죠? 네, 맞습니다. 만성 기침이 계속되면 탈장이 될 수도 있다고 들었거든요. 이게 사실인가요? 와, 이거 좀 무섭네요. 가능성이 없는 것은 아닌데요. 네. 그런 경우엔 이미 탈장이 있거나 아니면은 탈장이 어느 정도 진행을 하고 있었을 때 기침을 반복적으로 심하게 해서 복압이 올라간다면 탈장이 일어나거나 심해지실 수 있습니다. 기침으로 인해서 탈장이 올 수는 없고요. 기침을 너무 심하게 하면 말씀하신 대로 네. 복압이 올라가서 네네. 탈장까지. 가능할 수도 있을 것 같습니다. 어떻게 그러니까 만성 기침까지 가지 않도록 조심해야겠네요, 네. 정말. 자, 만성 기침에 관한 궁금증 준비해 주신 서효원 아나운서 수고하셨습니다. 네, 다음 주 이 시간도 기대 부탁드리겠습니다. 네. 자, 오늘 만성 기침 관련한 증상, 원인, 치료법, 궁금증까지 살펴봤는데요. 화면으로 한번 정리해 보겠습니다. 자, 오늘 이 시간에도 생활에 필요한 건강 정보 콕콕 찍어서 잘 살펴봤습니다. 마지막으로 우리 선생님, 시청자분들에게 한 말씀 해주신다면요. 네, 기침 자체는 호흡기계를 보호하기 위한 정상적인 반사 중 하나입니다. 그리고 아주 흔한 증상입니다. 발열이나 몸살, 심한 가래 등과 같이 그런 증상들이 심하지 않다면은 지속적으로 증상이 있어도 쉽게 넘어가기가 쉽습니다. 다른 증상들의 동반이 있다면 당연히 병원에 내원하셔야 되겠지만 기침 외에도 다른 증상이 없다고 넘어가지 마시고 3주 이상 오래 지속이 된다고 하면 병원에 내원하셔 진료를 받길 바라겠습니다. 네. 서효원 아나운서는 오늘 이야기 중에 좀 기억에 남는 부분이 있어요? 네, 저는 만성 기침에 정확한 기준이 있다는 걸 몰랐거든요. 근데 이번에 확실히 8주 이상 기침이 지속되는 거라고 알게 됐습니다. 네. 자, 오늘 주제 만성 기침이었습니다. 뭐 단순 감기로 인해서 기침이 시작됐다면 말씀하신 대로 3주 이내에 호전되는 경우가 있기 때문에 그렇게 걱정하지 않으셔도 되지만 3주 이상, 8주 이상 막 이렇게 오랫동안 만성 기침으로 갔을 경우에는 다른 원인이 있을 수 있기 때문에 반드시 병원을 방문하셔서 정확한 진단을 받으시면 좋을 것 같습니다. 자, TV 홈닥터 더 나은 클리닉 다음 주에도 건강한 그리고 알찬 그런 정보 가지고 다시 찾아오겠습니다. 고맙습니다.